ตรียมต้มขนมค่ะ เฮ็ดขนมต้มเอา ไปตักบาตรตอนเช้า เตรียมไว้แต่มื้อคืนนี่แล้ว บักพร้าวเฮาก็ขูดไว้แล้วพี่น้อง มาดูกันมันจะน่ากินไหม ทำขนมต้ม ใส่บาตรวันพระใหญ่วันออกพรรษากันค่ะ นี่ค่ะ พร้าวอ่อนเฮา พร้าวพอดีใส่ขนมเฮาก็ขูดไว้แล้ว สูตรเฮ็ดแบบง่ายๆ บ่ต้องใส่ใบตองพี่น้อง เฮ็ดแบบขนมเทียน มันหาใบตองยาก ระหว่างรอการมันสุก ถ้ามันสุกมันก็สิค่อยฟูขึ้นมา สีสันเริ่มแล้วพี่น้อง เริ่มจะสุกแล้ว ทำง่ายแต่แสนอร่อยค่ะ สุกแล้วค่ะ เอามาตักใส่นี่เลย ตักลงมาใส่มะพร้าวที่เราขูด จะได้ไม่เหนียวติดกัน ตักออกหมดก่อน มาเด้อพี่น้อง มากินนำกันเด้อจ้า เสร็จแล้วนะคะ เหลือใส่บาตรก็สิแจกพี่น้องนั่นล่ะจ้า น่ากินบ่พี่น้องว่า ขนมต้ม ทำแบบนี้อร่อยดีค่ะ